안녕하세요. 흥삼이네 식구 여러분들 반갑습니다. 흥삼입니다. 흥삼이 엄마입니다. 흥삼이 아빠입니다. 네, 오늘은 이거 이제 음. 낙지볶음에다가 돼지고기 이렇게 삼겹살 수육 이렇게 해서 한번 같이 먹으면 맛있을 것 같아서 준비해봤습니다. 한번 야물딱지게 먹어보도록 하겠습니다.
고기 저 좀 더 썰어 놓은 거 좀 더 먹을까요? 더 묵다. 이러면 맛있네. 여러분들 너무 맛있게 잘 먹었습니다. 와 이게 같이 먹으니까 더 맛있는 것 같은데. 그렇네. 진짜 나 맛있게 잘 먹은 것 같아. 여보 당신 어땠어요? 국물 없어서 목이 안 메이는 거네. 삼겹살 수육을 먹어도. 좀 매끄럽게 잘 넘어간다. 자 여러분들 너무 맛있게 잘 먹었습니다. 녹화는 여기까지 하도록 하겠습니다. 녹화는 여기까지. 뿅. 감사합니다.